మన క్రిస్పీ కార్న్ రెడీ అయిపోయింది. లైక్ చేయండి, షేర్ చేయండి. హాయ్ అండి, అందరికీ నమస్కారం. ఇవాళ మొక్కజొన్న గింజలతో క్రిస్పీ కార్న్ ఎలా తయారు చేయాలో ఈ వీడియోలో చేసి చూపిస్తా. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ఒక ఖాళీ పెట్టుకున్నాక స్టవ్ మీద ఒక 10 నిమిషాలు స్టవ్ పెద్దగా పెడదండి. వేడైన తర్వాత ఇట్లా వేడయ్యేటప్పుడు మనం స్టవ్ చిన్నగా పెట్టుకున్నానే పెట్టుకొని 1/2 స్పూను ఉప్పు వేసుకున్నాను. ఇందులో వేసుకొని కలిసేటట్టుగా కలుపుకోవాలి. ఉప్పు నీళ్ళల్లో కలవాలి మొత్తం. ఇప్పుడు మనం ఒలుసుకున్న మొక్కజొన్న గింజలు ఇవే నీళ్ళల్లో వేసుకున్నాను. ఇక వీటివి మొక్కజొన్న గింజలు ఇప్పుడు స్టవ్ పెద్దగా పెట్టేసి ఒక 10 నిమిషాలు దీని మీద ఉడకనిద్దాన్ని. స్టవ్ మీద 10 నిమిషాలు పెద్దగా పెట్టుకొని ఉడికించుకోవాలి. ఇట్లా గింజలు ఇట్లా మసలేటప్పుడు స్టవ్ ఆఫ్ చేసుకున్నాను. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని జల్లిబుట్లకు వడవసుకున్నాను. ఇప్పుడు ఒకటి ఖాళీ గిన్నె తీసుకొని ఇందులో ఇట్లాంటిది పెట్టి వడవసుకున్నాక మొక్కజొన్న గింజల్ని ఖాళీ గిన్నెలకు వేసుకున్నాను. ఇంకా మొక్కజొన్న గింజల్ని 5 నిమిషాలు పక్కకు పెట్టుకున్నాను. మనం ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ఒక కడాయి పెట్టుకున్నాను. మన కడాయి వేడైంది. ఇప్పుడు నూనె పోసుకున్నాను. మన నూనె వేడయ్యేసరికి ఇట్లా ఉడకబెట్టుకున్న మొక్కజొన్న గింజలల్లో ఇది మొక్కజొన్న పిండి నేను 2 స్పూన్లు వేసుకుంటున్నాను. దీంతో 2 స్పూన్ల మొక్కజొన్న పిండి, అల్లం ముక్క చిన్నగా పొట్టు తీసి చిన్నగా కోసుకున్న అల్లం ముక్కలు ఇందులో వేసి కలుపుకోవాలి. ఇప్పుడు ఇట్లా కలవాలి. వేడైన నూనెలో పిండి కలుపుకున్న మొక్కజొన్నల్ని వేసుకున్నాను. స్టవ్ చిన్న పెట్టుకోవాలి. ఇప్పుడు ఇట్లా ఫ్రై అయిన తర్వాత తీసేసుకోవాలి. ఇట్లా ఫ్రై కావాలి. ఇప్పుడు వీటిని తీసుకొని ఖాళీ గిన్నెలోకి వేసుకోవాలి. ఇట్లాంటిది ఖాళీ గిన్నె తీసుకొని ఇందులో ఒక స్పూన్ కారం వేసుకున్నాను. తగినంత ఉప్పు వేసుకోవాలి. స్పూను ధనియాల పొడి, ఉప్పు కారం ధనియాల పొడి వేసుకున్న తర్వాత వీటిని మూడింటిని ఇట్లా కలిసేటట్టు కలుపుకోవాలి. మొత్తం మనం ఫ్రై చేసుకున్న మొక్కజొన్న గింజలల్లో ఒక్క మిరపకాయను అదే నూనెలో ఫ్రై చేసి ఒక్క మిరపకాయ వేసుకున్నారు. ఒకవేళ కారం ఎక్కువ కావాలనుకుంటే వేసుకోండి, లేదంటే లేదు. దీంట్లోనే ఇంక ఇప్పుడు అన్నీ కలిపి పెట్టుకున్న ఉప్పు కారం ధనియాల పొడిని వీటి మీద చల్లాలి. ఇట్లా మొత్తం వీటిని కలపాలి. ఇట్లా చాలా ఈజీ స్వీట్ పాప్కార్న్ చేసుకోవాలి. మన క్రిస్పీ కార్న్ చేసుకోవడం చాలా ఈజీ. ఒక్కసారి ట్రై చేసి చూడండి. ఇంట్లో ఎట్లొచ్చిందో కామెంట్ పెట్టండి. కొంచెం చిన్నగా తరుముకున్న కొత్తిమీర చల్లుకోవాలి వీటి మీద.